హాయ్ వెల్కమ్ టు YOYO Cine Talkies. మెగా కోడలు ఉపాసన మరోసారి తన రేంజ్ సెట్ చేసింది. లేటెస్ట్ గా లగ్జరీ కారును రోడ్డు మీద పరుగులు పెట్టించింది. ఆ వీడియోను సోషల్ మీడియాలో పోస్ట్ చేసి మెగా ఫ్యాన్స్ ను ఫిదా చేసింది. టాలీవుడ్ యంగ్ హీరోస్ భార్యల్లో మెగా కోడలు రామ్ చరణ్ భార్య ఉపాసన సోషల్ మీడియాలో యాక్టివ్ గా ఉంటుంది. ఇక పర్సనల్ విషయాలు, మెగా ఫ్యామిలీవి, అపోలోకి సంబంధించిన విషయాలను నెటిజన్స్ తో పంచుకుంటూ ఫ్యాన్స్ ను ఖుషి చేస్తోంది. మరీ ముఖ్యంగా మెగా ఫ్యాన్స్ కోసం భర్త రామ్ చరణ్ విషయాలు, ఇష్టాలు షేర్ చేస్తూ ఉంటుంది. ఇక తాజాగా ఆమె కొన్న లగ్జరీ కారును అందరికీ పరిచయం చేసి విశేషాలు అందరితో పంచుకుంది. ఇక ఆడి ఈ-ట్రాన్ అనే ఖరీదైన ఈ కారును కొనుగోలు చేసిన ఉపాసన కారు ఫీచర్స్ ను గురించి వివరంగా చెప్పారు. ఈ కారు ఎంతో సురక్షితమని అంటూ తన దృష్టిలో భవిష్యత్తు అంటే సుస్థిరతతో పాటు లగ్జరీ కూడా కలిసి ఉంటుందని ఉపాసన అన్నారు. అంతేకాదు ఆడి ఈ-ట్రాన్ కార్లో లేటెస్ట్ ఫెసిలిటీస్ ఉన్నాయని వెల్లడించారు. స్థిరమైన విలాసవంతమైన భవిష్యత్తును నిర్మించడానికి ఇదే ఆరంభం అంటూ ఉపాసన పెట్టిన పోస్ట్ నెట్టింట వైరల్ గా మారింది. ఈ ఆడి కారు రేటు సుమారు 1,20,00,000. కారు వీడియో చూసిన నెటిజన్లు ఉపాసన రేంజ్ చూపించారని సరదాగా కామెంట్స్ చేస్తున్నారు. కారు చాలా బాగుందని, కలర్ అయితే ఇంకా సూపర్ అంటూ సోషల్ మీడియాలో నెటిజన్లు ఉపాసనను విష్ చేస్తున్నారు. ఆమెకు కంగ్రాట్స్ చెబుతూ నెటిజన్లు పెద్ద ఎత్తున కామెంట్స్ చేస్తున్నారు. హాయ్, హలో, మెస్మరైజ్ చేసే మూవీ ముచ్చట్లు, రిలీజ్ అయిన వెంటనే రివ్యూస్, మీ అభిమాన తారల రియల్ స్టోరీస్, సినిమా సమాచారం ఏదైనా క్షణాల్లో మీ చెంతకు. మరింకెందుకు ఆలస్యం, యోయో సినీ టాకీస్ ని సబ్స్క్రైబ్ చేసుకోండి. హలో నోటిఫికేషన్ కోసం గంట కొట్టడం అస్సలు మర్చిపోకండి.